हाय स्टूडेंट्स, मैं नेक्स्ट टॉपिक थर्ड यूनिट लो नेक्स्ट टॉपिक बॉयल्स रूल नेम चुना ट्रेपिजोडल रूल सिम्पसन्स 1/3 रूल सिम्पसन 3/8 रूल सेम अलाने बॉयल्स रूल अगर एन इक्वल टू 1, 2, 3 पेट्टुकुंटे ट्रेपिजोडल सिम्पसन्स 1/3 3/8 रूल्स वच्चिन इप्पुडु एन इक्वल टू एम फाइंड आउट चेसुकोवाली एन इक्वल टू 4 जनरल क्वाड्रेचर फार्मुला एन इक्वल टू 4 पेट्टुकुंटा वच्चेदे बॉयल्स रूल अदला ओकसारी चूडंडि अम्मा तीरं लेट वै इक्वल टू एफ ऑफ एक्स बी ए फंक्शन विच अज्यूम्स दैट द वैल्यूस ऑफ वै नॉट वै वन वै टू एंड सो ऑन वै एन करस्पोंडिंग टू द वैल्यूस एक्स नॉट इक्वल टू ए एक्स वन इक्वल टू ए प्लस हेच एंड सो ऑन एक्स एन इक्वल टू ए प्लस एन हेच इक्वल टू बी सो दट बी माइनस ए इक्वल टू एन हेच एंड एन इज ए मल्टिपल ऑफ 4 सिम्पसन्स 1/3 एन इक्वल मल्टिपल ऑफ एन తీసుకున్నాం ఇవి నంబర్స్ తీసుకున్నాం అది 3/8 కైతే మల్టిపుల్ ఆఫ్ 3 ఇక్కడ మల్టిపుల్ ఆఫ్ 4 ఇంటిగ్రల్ a టు b y dx ఈక్వల్ టు 2h/45 ఇంటూ 7y0 ప్లస్ 32y1 ప్లస్ 12y2 ప్లస్ 14y4 ప్లస్ 32y5 ప్లస్ అండ్ సో ఆన్ 7yn ఓకేనా దీని ఇది ఫార్ములా దీనిది బాయిల్స్ రూల్ యొక్క ఫార్ములా इप्पुडु प्रूफ चूडंडम्मा डिवाइड द इंटरवल सेम कॉमन मैटरिंग ए टू बी इंटू इंटू एन सब इंटरवल्स ऑफ विथ हेच सच दैट एक्स नॉट इक्वल टू एक्स वन इक्वल टू ए प्लस हेच एक्स टू इक्वल टू ए प्लस 2h एक्स एन इक्वल टू ए प्लस एन हेच इक्वल टू बी सो दट एन इज ए मल्टिपल ऑफ 4 एन अने मल्टिपल ऑफ 4 इधी तीरम लोने उंटदि अदे रासुकुंटा टेकिंग एन इज इक्वल टू 4 इन जनरल क्वाड्रेचर फार्मुला टेकिंग द कर्व थ्रू द पॉइंट्स ఎక్కడ వరకు వస్తాయి 4 పాయింట్స్ వరకు ఎక్స్ నాట్ వై నాట్ ఎక్స్ వన్ వై వన్ ఎక్స్ టూ వై టూ ఎక్స్ త్రీ వై త్రీ ఎక్స్ ఫోర్ వై ఫోర్ యాజ్ ఎ పాలినామి అంటే 5 టర్మ్స్ ఎన్ ప్లస్ వన్ 4+1 5 టర్మ్స్ వరకు వస్తాయి యాజ్ ఎ పాలినామియల్ ఆఫ్ డిగ్రీ 4 సో దట్ ద డిఫరెన్స్ ఆఫ్ ఆర్డర్ గ్రేటర్ దాన్ 4 4 కన్నా ఎక్కువ తీసుకుంటాం వీ గెట్ ఎక్స్ నాట్ ఎక్స్ 4 ఎక్స్ నాట్ ఎక్స్ వన్ ఎక్స్ టూ ఎక్స్ త్రీ ఎక్స్ 4 ఓకేనా 5 వచ్చినాయి కదా వై డిఎక్స్ ఈక్వల్ టు హెచ్ ఇంటూ ఎప్పుడు జనరల్ క్వాడ్రేచర్ ఫార్ములాలో ఎన్ ఈక్వల్ టు 4 సబ్స్టిట్యూట్ చేసుకుంటే వచ్చేది ఇది 5 టర్మ్స్ 1, 2, 3, 4, 5 ఓకేనమ్మా దాన్ని మొత్తం సింప్లిఫై చేసుకుంటే వచ్చేది ఏంటంట ఇంటిగ్రల్ వై డిఎక్స్ ఎక్స్ నాట్ టు ఎక్స్ 4 వాల్యూ వచ్చింది ఓకేనమ్మా 2h బై 20 టోటల్గా సింప్లిఫై చేసుకుంటే సిమిలర్లీ సేమ్ 3 మెథడ్స్ ఎలా చేసుకున్నాము దీంట్లో కూడా అలాగే చేస్తారు इंटीग्रल एक्स 4 टू एक्स एट वै डीएक्स ईक्वल टू दी डिपेंड दी रास्कुंटा नेक्स्ट एंत इंटरवल वरकू ओके नम्मा एडिंग आल दीज इंटरवल्स वी गेट एक्स नॉट नीचे एक्सएन वरकू वस्तु 2h इंटू इधी फॉर्मूला ओके नम्मा नेक्स्ट वेडल्स रूल लेट वै इक्वल टू एफ ऑफ एक्स बी ए फंक्शन विच अज्यूम्स द वैल्यूज वै नॉट वै वन वै टू एंड सो ऑन वै एन करस्पोंडिंग द वैल्यूज एक्स नॉट इक्वल टू ए एक्स नॉट सेम इदे अम्मा इकडेंटि मल्टिपल ऑफ 6 एन इज मल्टिपल ऑफ 6 ओके नम्मा अदी 4 वेडल्स रूल इंटीग्रल ए टू बी वै डीएक्स ईक्वल टू 3h इंटू वै नॉट प्लस 5y1 प्लस वै टू प्लस 6y3 प्लस वै 4 प्लस 5y5 प्लस 2y6 प्लस 5y7 प्लस y8 प्लस एंड सो ऑन वै एन దీని చూపించాలి దీంట్లో కూడా సేమ్ అలానే రాసుకుంటాం n ప్లస్ 1 టర్మ్స్ అంటే 6 ప్లస్ 1 ఎంత 7 టర్మ్స్ వరకు వస్తాయి x నాట్ నుంచి 7 టర్మ్స్ అంటే x 6 y 6 వరకు n ఈక్వల్ టు 6 సబ్స్టిట్యూట్ చేసుకుంటారు వచ్చే టర్మ్ అండ్ సో ఆన్ ఎంత టర్మ్ యాడింగ్ ఆల్ దీస్ ఇంటర్వెల్స్ ఓకేనమ్మా సింప్లిఫై చేసుకుంటే వచ్చేది మనకి ఇది అర్థమైంది కదా సేమ్ मन की ट्रेपिजोडल रूल सिम्पसन्स 1/3 3/8 तीरम प्रूफ इंपॉर्टेंट अम्मा दाने में सम्स अंड फॉर्मुला डिराइव चेयडम कूडा इंपॉर्टेंट इदि ओनली सम्स कु मात्रमे इंपॉर्टेंट एप्पुडैना अडगोच्चु गानी सम्स एक्कुव ओके ना एवालुएट इंटीग्रल 0 to 1 1/1 + x dx बै बॉयल्स रूल बॉयल्स रूल नु यूज चेसुकोनी दानि योक्क इंटिग्रेशन फाइंड आउट चेयालि 0 टु 1 बॉयल्स रूल अंटे एन वालू एमंट मल्टिपल ऑफ 4, 4, 8, 12 अलाकेम्मा मन की ईजी उम्मीदों ओनली 4 कौन 4 इक्वल सब इंटरवल्स ऑफ विथ हेच इक्वल टू
वन माइनस जीरो बाय फोर ईक्वल टू 0.25 हेच वाल्यू वच्चिंदी जीरो नुंची हेच वाल्यू ऐड चेस्तारु 0.25 0.25 की 0.25 चेस्ते 0.5 0.5 की 0.25 चेस्ते 0.75 0.75 की 0.25 चेस्ते 1 ఇవన్నీ వాల్యూస్ వై వాల్యూలో అంటే ఫంక్షన్లో వేసుకుంటే 1 ప్లస్ 1 ప్లస్ 1 బై 1 ప్లస్ 0 1 బై 1 1 1 బై 1 ప్లస్ 0.25 1 0.8 1 బై 1 ప్లస్ 0.5 0.6667 ఓకేనా అలా వాళ్ళ వాల్యూస్ ఫంక్షన్లో సబ్స్టిట్యూట్ చేసుకుంటే సేమ్ ప్రాసెస్ వై నాట్ వై వన్ వై టూ వై త్రీ వై ఫోర్ By Boyle's rule, we get integral 0 to 1, 1 by 1 plus x dx equal to 2h by 45 into formula. Then simplify this. This is Boyle's rule. Okay, now let's see Wedel's rule. Same alani 4 to 5.2 log x dx uses using Wedel's rule. Under. ఇక్కడ ఇంటూ ఇది మల్టిపుల్ ఆఫ్ 6 కాబట్టి ఎన్ అనేది 6 ఈక్వల్ 7 6 లేకపోతే 12 అలా 12 అంటే ఎక్కువైపోద్ది కాబట్టి 6 వరకు తీసుకుందాం హెచ్ వాల్యూ ఎక్స్కి హెచ్ వాల్యూ యాడ్ చేసుకుంటారు 4.0 ప్లస్ 0.2 4.2 ప్లస్ 0.2 4.4 అలా ఇన్ని అంట 6 సబ్ ఇంటర్వెల్స్ అంటే 7 వాల్యూస్ వస్తాయి 1 2 3 4 5 6 సిక్స్ ఇంటర్వెల్స్ 1 2 3 4 5 6 7 7 వాల్యూస్ అక్కడ మా వెడల్స్ ఫార్ములా వేసుకుంటారు దాంట్లో సబ్స్టిట్యూట్ చేసుకుంటాం వాల్యూ వస్తుంది నెక్స్ట్ యూలర్ మాల్క్యులస్ సమ్మేషన్ ఫార్ములా సేమ్ దీంట్లోనే లాస్ట్ టాపిక్ థర్డ్ యూనిట్లో లాస్ట్ టాపిక్ లెట్ వై ఈక్వల్ టు ఎఫ్ ఆఫ్ ఎక్స్ బి ఏ ఫంక్షన్ విచ్ అస్యూమ్స్ ద వాల్యూస్ కరస్పాండింగ్ టు ద వాల్యూస్ ఆఫ్ ఎక్స్ నాట్ వాల్యూస్ అండ్ సో దట్ బి మైనస్ ఈక్వల్ టు అని సేమ్ మనం నేర్చుకున్న 5 టర్మ్స్లో కూడా ఇదే మ్యాటర్ రాసాం ఓన్లీ ఇక్కడ ఏదైతే మారుతుందో దాని యొక్క ఫార్ములా రాసుకుంటున్నాం అంతే ఓకేనా Use Euler's Malkuth formula with n equal to 4 to estimate and hence find the approximate value of phi. Maximum meka phi loncha vastayamma. Eppudu gaani idu undadu. Same adi kuda em chestara formula li values substitute chesukuntaru. As it is none. Okasari chudandi h value. హెచ్ వాల్యూ ఉంది జీరో హెచ్ వాల్యూ ఇచ్చారు కాబట్టి టేబుల్ ఫైండ్ అవుట్ చేసుకుంటారు వై నాట్ వై వన్ వై టూ వై త్రీ వై ఫోర్ ఆ వాల్యూస్ అన్ని ఫార్ములాలో సబ్స్టిట్యూట్ చేస్తారు ఇంకా చూడండి అమ్మా వై డాష్ వై ఎన్ డాష్ మైనస్ వై నాట్ డాష్ వైఎన్ ట్రిపుల్ డాష్ మైనస్ వై నాట్ ట్రిపుల్ డాష్ వైకి మనకిచ్చిన ఎఫ్ ఆఫ్ ఎక్స్కి ఫస్ట్ డెరివేటివ్ ఫైండ్ అవుట్ చేసి ఫస్ట్ డెరివేటివ్ వచ్చిన తర్వాత ఎన్ అయితే ఎంత ఉంటుందో వై ఫోర్ ఉందిగా వచ్చిన వాల్యూని దాంట్లో సబ్స్టిట్యూట్ చేయాలి మ్యాక్సిమం ఫస్ట్ ఈ టర్మ్ వరకు చేస్తే సరిపోతున్నాం ఈ టర్మ్ ఉండదు ఇంకా మనం ఓన్లీ ఎక్కడి వరకు తీసుకున్నాం ఎన్ ఈక్వల్ టు 4 అని తీసుకున్నాం కాబట్టి ఇక్కడ వరకు చేస్తే సరిపోతుంది అప్రాక్సిమేటెడ్ వాల్యూ మాత్రమే వస్తుంది దీనికి యూలర్ మాల్కులస్ ఫార్ములాకి అప్రాక్సిమేటెడ్ వాల్యూ మాత్రమే ఫైండ్ అవుట్ చేస్తాం ఫైన్ ద అప్రాక్సిమేట్ వాల్యూ అన్నాడు కాబట్టి ఇక్కడ వరకు చేసుకుంటే సరిపోతుంది ఇదంతా అక్కర్లేదు ఇంకా సేమ్ ఫార్ములా సబ్స్టిట్యూట్ చేస్తున్నాం అంతే ఇక్కడతో మనకి థర్డ్ యూనిట్ కంప్లీట్ అయిందమ్మా దీని మీద ప్రాబ్లమ్స్ మీకు ఓల్డ్ నోట్స్ ఉంటుంది కదా దాంట్లో ప్రాక్టీస్ చేయండి ఓకేనా రేపటి నుంచి ఫోర్త్ యూనిట్ మొదలు పెట్టుకుందాం థ్యాంక్ యూ ఆల్ ఆఫ్ యూ